জানাজার নমাজর বাদে কই, "অমুকর আমল খাসলত কিতা আছিল?" আপনারা সবে কইন যেন বালা আছিল। ইটা রাসুলুল্লাহর হাদিস শরীফ থাকি আমরা পাইলাম। অনো বুলে কুন এক মোল্লা বেটা আইয়া কয়, "ইগু ঠিক নায়, তেইন চুর আছলানি, তেইন ফির আছলানি।" তে কোর্টো গিয়া কোরআন শরীফ আতো লইয়া কয়, "আমি আল্লাহর কালাম আতো লইয়া কইয়ার, বাইবেল আতো লইয়া কইয়ার, যা বলিব সত্য বলিব, সত্য বই মিথ্যা।" হি সময় মিছা মাতের, হিগু যায়। যে আমরা জানাজার নমাজর পরে আমরার মুর্শিদ কিবলা আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহি আমরারে শিখাইছইন, আর বুখারী শরীফো আমরা পাইছি, যেটা আমার মাওলানা আব্দুর রউফ সহ আমরা সারারে আমি দেখাইছি, জানাইছি, হাদিস শরীফো আছে। রাসুলুল্লায় ফরমাইন, বুখারী শরীফ কিতাবুল জানাইজর শেষে, আমি এবারত পড়িয়ার না, সাহাবায়ে কেরামরে লইয়া আল্লাহর হাবিব রাস্তা দিয়া যাইরা, "মাররা বিজানাজা ফাআসনাউ আলাইহা খাইরান ফাওয়াজাবাত লাহু, ফাওয়াজাবাত। সুম্মা মাররা বা মাররু বিউখরা ফাআসনাউ আলাইহা শাররান ফাওয়াজাবাত।" ফাকালা উমর ইবনুল খাত্তাব, "মা ওয়াজাবাত ইয়া রাসুলাল্লাহ?" ক্বালা, "হাযা আসনাইতুম আলাইহি খাইরান ফাওয়াজাবাত লাহুল জান্নাহ।" সুবহানাল্লাহ। "ওয়া হাযা আসনাইতুম আলাইহি শাররান ফাওয়াজাবাত লাহুন নার।" বাদর অংশ অইলো, "আনতুম শুহাদাউল্লাহি ফিল আরদ।" সুবহানাল্লাহ। ইটা অইলো বুখারী শরীফর রওয়ায়াত। সিহাহ সিত্তার ছয়খান কিতাব, কয়খান? সহিহ মুসলিম, বুখারী ও তিরমিজি, সহিহ মুসলিম, বুখারী ও তিরমিজি, আবু দাউদ, ইবনু মাজাহ, নাসাই। অউ ছয় কিতাবর নাম অইলো সিহাহ সিত্তা, সিত্তাতুন মানে ছয়। নাসাই শরীফর হাদিস, ইটা বুখারীর হাদিস পড়িলাম। নাসাই শরীফর হাদিস, হুজুরে ফরমাইন, অউ হাদিসর শেষে, "ওয়াল মালাইকাতু শুহাদাউল্লাহি ফিস সামাই ওয়া আনতুম শুহাদাউল্লাহি ফিল আরদ।" দুই হাদিস পড়লাম, তর্জমা করিয়ার। বুখারী শরীফর হাদিসো রাসুলুল্লায় ফরমাইন, সাহাবায়ে কেরামে ফরমাইন যে, "আমরা আল্লাহর হাবিবরে লইয়া মদিনা শরীফর রাস্তা দিয়া রওনা অইছি। কতখান যাওয়ার বাদে দেখলাম এক জানাজার নমাজ শেষ অইছে।" তখন তো মক্কা মদিনা শরীফ ইলা রাস্তা আছিল না, আছিল নি? কতখান যাওয়ার বাদে আল্লাহর হাবিবে ফরমাইন, এক জানাজার নমাজ পড়িয়া মানুষ উবাইছইন, আর বড় প্রশংসা কররা। আমরা মরার বাদে প্রশংসা করইন নি না, না? বুলে, "অমুক বড় বালা মানুষ আছিল।" বুলে তে, অউ রাসুলুল্লায় ফরমাইলা, "ওয়াজাবাত।" গরম পানি। আরো কতখান যাওয়ার বাদে রাসুলুল্লায় ফরমাইন যে, "ওয়াজাবাত।" আরো এক মইয়িত সম্বন্ধে মানষে একটু সমালোচনা। সমালোচনার মানে অইলো খারাপ বালা, আলোচনার মানে অইলো খালি খালি বালা। আলোচনার মানে অইলো খালি বালা, আর সমালোচনার মানে অইলো দুইও দিকে আলোচনা অর। অউ হুজুরে ফরমাইরা, "ওয়াজাবাত।" হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু গরম সাহাবী, তাইন লগে কইলা, "মা ওয়াজাবাত ইয়া রাসুলাল্লাহ? আপনে ওয়াজাবাত, ওয়াজাবাত কইলা কেনে?" হুজুরে ফরমাইলা, "হাযা আসনাইতুম আলাইহি খাইরা।" সুবহানাল্লাহ কউক্কা। প্রথম জানাজার নমাজর, প্রথম মইয়িতর ওয়াজাবাত কইলাম অউ কারণে, ই মইয়িতর প্রশংসা সাহাবায়ে কেরামে আমার উম্মত অকলে কররা। বইন, অমুক বালা আছলা রে বো, অমুক বড় বালা আছলা। এর লাগি আমি কইলাম ওয়াজাবাত। বাদর মইয়িতর সমালোচনা চলের, অমুক বালা নায়। ইলা কইন না নি? বুলে, "অমুক গরু চুর আছিল রে বা, আল্লায় বাঁচাইছইন, এলাকার গরুগুইন। তে মুরুগ চুর আছিল, তে কদু চুর আছিল", কইন না নি? এখন চুরির সিস্টেম জানইন নি কিলা? এখন কদু জারর গিয়া আগলো কতখান রাখিয়া কাটিয়া আর নিচেদি কাটিয়া মাঝখান নিবো গিয়া লাগাই থইবো। কদু লাম্বা আছিল, বাট্টি অইলো কিলা রে, বুলে, হে নিছে গিরাইত। দেখইন যেন আমরা। কতখান থইয়া মাঝখান নিবো গিয়া হেষে লাগাই দিবো, বুলে, "কদু রাইত আছিল লাম্বা, আইজ বাট্টি কেনে বে?" বুলে, "গিয়া দেখো মাঝখান নাই।" ইগু আছিল কদু চুর। অউ হুজুরে ফরমাইলা যে আনতুম, অউ আনতুমর তফসির বার করউক্কা আপনারা। আইম্মায়ে মুহাদ্দিসিনে কিতা লেখরা। আনতুমর মাঝে রাসূলুল্লাহর ফরমাইন, সাহাবায়ে কেরামরে সম্বোধন করি কইছইন, কিন্তু কিয়ামত পর্যন্ত আমরা যারা রাসূলুল্লাহরে বিশ্বাস করনেওয়ালা ইমানদার, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আমরা যারা পড়িমু বা যারা পড়িবা, আমরা অইলাম আনতুমর মাঝে। আমরা, রাসূলুল্লায় ফরমাইন, তুমিতাইন অইলায় আল্লাহর সাক্ষী। কও না সুবহানাল্লাহ। আমার নবীয়ে তার জবান দি বার অইছে বুলে, তুমিতাইন অইলায় আল্লাহর সাক্ষী। محمد هرگز نگفت تا نگفت جبرائیل. আরে جبرائیل هرگز نگفت تا نگفت رب الجلیل. ما ينطق عن الهوى إن هو إلا وحي يوحى. আল্লায় না কইলে রাসূলুল্লাহর জবান কিচ্ছু বার অয় না, অর্থাৎ রাসূলুল্লায় কিচ্ছু মুখ খুলইন না। অতএব রাসূলুল্লায় যেখান কইছইন ওখান ওহী। রাসূলুল্লায় ফরমাইরা, কিয়ামত পর্যন্ত তুমিতাইন অইলায় আল্লাহর সাক্ষী। তুমিতাইন যে সাক্ষী দিবা, ইখান আল্লায় গছিবা। আর আমি নবী মুহাম্মাদুর রাসূলুল্লায় তুমাতানর পক্ষে যে সাক্ষী দিমু, ইখান আমার আল্লায় গছিবা। সুবহানাল্লাহ না? অউ রাসূলুল্লায় ফরমাইন, জমিনো অইলায় তুমিতাইন আল্লাহর সাক্ষী, আর আসমানো ফিরিস্তা অকল অইলা আল্লাহর সাক্ষী। والملائكة شهداء الله في السماء. এই কারণে আমরা জনাজার নমাজর বাদে কই, অমুকর আমল খাসলত কিতা আছিল, আপনারা সবে কইন যেন বালা আছিল। ইটা রাসূলুল্লাহর হাদিস শরীফ থাকি আমরা পাইলাম। অনো বুলে কুন এক মোল্লা বেটা আইয়া কয়, "ইগু ঠিক নায়, তেইন চুর আছলানি, তেইন পীর আছলানি।" তে কোর্টো গিয়া কোরআন শরীফ আতো লইয়া কয়, "আমি আল্লাহর কালাম আতো লইয়া কইয়ার, বাইবেল আতো লইয়া কইয়ার, যা বলিব সত্য বলিব, সত্য বই মিথ্যা।" হি সময় মিছা মাতের, হিগু যায়। অথচ হাদিস শরীফে, আবু দাউদ শরীফো আছে, উযকুরু, রাসূলুল্লায় হুকুম করছইন আমরারে, উযকুর, উযকুরা, উযকুরু, উযকুরু মাহাসিনা মাউতাকুম। মউতর যখন তুমাতানর কেউ মারা গেছইন, তুমার আগে তার নৌকা গেছেগি। জুরে কও না সুবহানাল্লাহ। অতএব উযকুরু মাহাসিনা মাউতাকুম, তার খারাপ অংশ আলোচনা করিও না, খালি বালা অংশ আলোচনা করো। অউ কারণে যেহেতু তুমাতানর আলোচনা আল্লায় কবুল করবা আর তারে জন্নত দিলাইবা। এরলাগি ভাই অকল, বাবা অকলরে, আমরা মউতর পরে আমরা ই প্রশংসা করি, তারিফাত করি, আপনারাও তারিফ করইন যেন, ইটা হাদিস শরীফর মাঝে আছে, এতে কুনু সন্দেহ অবকাশ নাই। আলহামদুলিল্লাহ, থাক, থাক।